కన్స్ట్రక్షన్ గురించి ఒక వీడియో చేస్తానండి. కన్స్ట్రక్షన్ అంటే మీకు ఓన్ ప్లేస్ ఉండి హౌస్ కన్స్ట్రక్షన్ చేయించుకుని అనుకునే వాళ్ళు, మెటీరియల్ కాంట్రాక్ట్కి ఇద్దామనుకునే వాళ్ళు ఎవరన్నా ఉంటే నన్ను కాంటాక్ట్ అవ్వండి. ఖమ్మంలో ఉన్న రేట్స్ కంటే తక్కువ ప్రైస్లో నేను చేపిస్తానండి. ఇప్పుడు మీకు సపోజ్ ఒక 200 యార్డ్స్లో ప్లేస్ ఉందండి, ఎగ్జాంపుల్గా చెప్తున్నా. ఆ ప్లేస్లో ఇల్లు కట్టించి ఇవ్వాలంటే దాన్ని మెటీరియల్ కాంట్రాక్ట్ అంటారు. అట్లా మెటీరియల్ కాంట్రాక్ట్ చేసే వాళ్ళు కూడా మన దగ్గర ఉన్నారండి. రీజనబుల్ ప్రైస్లో చేయించే వాళ్ళు ఉన్నారు. అతను కట్టిన ఇల్లు కూడా ఉన్నాయి. వాళ్ళు కట్టిన హౌజెస్ మధురానగర్లో కానివ్వండి, మమతా రోడ్లో కానివ్వండి, ఇటు వస్తే అలీపురం క్రాస్ రోడ్లో కానివ్వండి, ముస్తాఫానగర్లో కానివ్వండి, శ్రీనగర్ కాలనీలో కానివ్వండి, చాలా ఇల్లు కట్టారండి వాళ్ళు. వాళ్ళతోటి నేను మాట్లాడి మీకు రీజనబుల్ ప్రైస్లో కన్స్ట్రక్షన్ చేసేటట్టు మాట్లాడి కట్టిస్తానండి. మాట్లాడి సెట్ చేస్తాను. ఖమ్మంలో ఉన్న రేట్ల కంటే చాలా తక్కువ అండి. సపోజు 200 గజాల్లో మనకి 1400 ఎస్ఎఫ్టీ వస్తుందండి. స్లాబ్ ఎస్ఎఫ్టీ కాస్టు బట్టి, ఎస్ఎఫ్టీ కాస్ట్ని బట్టి మెటీరియల్ కాంట్రాక్ట్ ఇస్తారు. ఎస్ఎఫ్టీ కాస్ట్ అనేది 2000, 2200, 1800 అట్లా ఆ రేట్లో ఉన్నాయండి ఖమ్మంలో మార్కెట్లో నాకు తెలిసి. అంటే హై క్వాలిటీకి అయితే ఒక రేటు ఉంటుంది, లో క్వాలిటీ అయితే ఒక రేటు ఉంటుంది, మీడియం అయితే ఒక రేటు ఉంటుంది. మనకి కొంచెం స్ట్రాంగ్ కన్స్ట్రక్షన్ అయ్యింది, కొంచెం మెటీరియల్ కూడా మీడియం మెటీరియల్ కాకుండా క్వాలిటీ మెటీరియల్తో కూడా కన్స్ట్రక్షన్ చేసిస్తారు. లో ప్రైస్లో అండి, ఖమ్మంలో లో ప్రైస్లో అందరికంటే చాలా తక్కువలో కట్టించిస్తారు. అలా మీరు ఎవరన్నా ఇల్లు కట్టుకునే వాళ్ళు ఎవరన్నా ఉంటే మీరు మార్కెట్లో కూడా ఎంక్వైరీ చేసుకున్నాండి. ఆ రేటు కంటే కూడా నేను తక్కువలో సెట్ చేస్తాను. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే నన్ను కాంటాక్ట్ అవ్వండి. రీజనబుల్ ప్రైస్లో కట్టించిస్తానండి. ఖమ్మం సరౌండింగ్స్ ఎక్కడైనా పర్లేదండి. ఖమ్మం ఏరియాలో మన కాలవొడ్డు, వరంగల్ క్రాస్ రోడ్డు, ఇటు పోతే మధురానగరు, అటు వెళ్తే పొంగులేటి శ్రీనివాసరెడ్డి గారి ఇల్లు, అటు పోతే బల్లేపల్లి, ఖానాపురం, ఇటు పోతే ముస్తాఫానగరు, ఇటు పోతే బొమ్మ స్కూలు, ఏ ఏరియానా పర్లేదండి, వాళ్ళు కన్స్ట్రక్షన్ చేస్తారు. రీజనబుల్ ప్రైస్లో అందరికంటే తక్కువ, మార్కెట్లో రేట్ కంటే తక్కువ. అట్లని క్వాలిటీ విషయంలో వాటికి తక్కువ ఏం వాడరండి. మీకు సెట్ కూర్చొని మాట్లాడుకునేటప్పుడే మనకి అగ్రిమెంట్ రాస్తారు, ఏ మెటీరియల్ పెడతారు ఏందనేది మొత్తం అగ్రిమెంట్ రాస్తారు. ఆ విధంగానే కట్టిస్తారు. మీకు కొంచెం క్వాలిటీ కావాలంటే క్వాలిటీ మెటీరియల్ యూజ్ చేస్తారండి. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే నన్ను కాంటాక్ట్ అవ్వండి. రీజనబుల్ ప్రైస్లో నేను మార్కెట్ రేట్ కంటే తక్కువలో నేను ఏర్పాటు చేస్తాను. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం.